ผัวเมียนี่ กูมึงอย่าได้ว่า อย่าได้เถียงด่าป้อย คำส้มจ่มบ่เซา ให้ค่อยปากค่อยเว้า เช้าค่ำทำเพียร พากันเป็นเฮือนซาน อยู่สำบายหายฮ้อน เอากันแล้วให้ค่อยพากันสร้าง ถางนาขุดก่น อย่าเป็นคนขี้คร้าน เห็นไก่มอมือ เมียนั่นพอปานจั่ว ผัวนั่นพอปานพระ ให้พร่ำเพียรผัวแก้ว เอากันแล้วให้ค่อยพากันสร้าง ถางนากล้าหว่าน อดสาไปอย่าคร้าน แฮงน้อยให้ซ่อยกัน มื้อนี้ครูนนท์มาเป็นนายพิธีดูแลพิธีมงคลสมรสอยู่ทางอำเภอเมืองจังหวัดสกลนครครับ เป็นพี่น้องทางผู้ไทเฮาพี้ล่ะครับ เจ้าบ่าวของเฮานั่นก็คือนายพิริยาพงษ์ แสนวิไล ส่วนเจ้าสาวนางสาวจิตยาดา ธงไทยสงฆ์ มื้อนี้เป็นงานกินดองที่มีความพิเศษ เพราะว่าคู่บ่าวสาวแห่ขันหมากมาพร้อมกันครับพี่น้อง เป็นจั่งใดสิเว้าสู่ฟังครับ เนื่องจากว่าเจ้าสาวเป็นคนพื้นเพทางกำแพงเพชรนครสวรรค์ แล้วก็เจ้าบ่าวเป็นคนทางสกลนคร แล้วงานเทื่อนี้ก็จัดอยู่ที่บ้านเจ้าบ่าวนะครับ ปกติเฮาก็สิเคยได้ยินว่าเจ้าบ่าวแต่งขันหมากไปสู่ขอเจ้าสาวอยู่ที่บ้าน แต่โดยญาติผู้ใหญ่ตกลงกันแล้วนะครับ เนื่องจากพี่น้องทางสกลหลาย สิเดินทางไปแต่งทางเมืองกำแพงเพชรก็เดินทางบ่สะดวกปานใด รวมไปถึงญาติผู้ใหญ่ทางกำแพงเพชรก็ส่งตัวแทนมาร่วมพิธีกันอยู่หม่องนี้เลย และความหมายนัยสำคัญอย่างหนึ่ง คู่บ่าวสาวก็มีความตั้งอกตั้งใจว่าสิลงหลักปักฐานอยู่ทางเมืองสกลนคร สร้างบ้านแปงเมืองไว้หม่องพี้ล่ะครับ และความเป็นจริงแล้ววัฒนธรรมประเพณีการแต่งงานแบบนี้มีตั้งแต่สมัยอดีต ซึ่งเป็นศูนย์รวมมหาอำนาจความเป็นวัฒนธรรมเมืองอินเดียพู้นเด้ครับ การแต่งงานแบบนี้เอิ้นว่าอาวาหมงคล ก็คือการพาผู้หญิงเข้าบ้าน นั่นคือแห่ขันหมากของเจ้าสาวมาแต่งที่บ้านผู้ชาย ส่วนวิวาหมงคลคือการพาเจ้าบ่าวเข้าบ้าน ก็คือวัฒนธรรมประเพณีทางบ้านเฮาเป็นที่นิยมกัน แต่คันเป็นเมืองไทยบ้านเฮา บ่ว่าสิเป็นพาผู้หญิงแห่ขันหมากมา หรือเจ้าบ่าวแห่ขันหมากไป ก็เรียกรวมกันว่างานวิวาห์เหมือนเดิมนะครับ บ่ได้แยกว่าวิวาหะ อาวาหะ ฉะนั้นแล้วงานแต่งงาน งานกินดอง หรือว่าพิธีมงคลสมรสนั่นก็คือการแสดงความยินดีกับคู่บ่าวสาวในการสิครองเรือนกันอย่างถูกต้องตามวัฒนธรรมประเพณี ขั้นตอนต่างๆ ปรับเปลี่ยนได้ เพิ่มได้ ลดได้ อยู่ที่ความสบายใจครับ เพราะว่าความรักสิมั่นคงยืนยาว อยู่ที่คนสองคนเท่านั้นในการประคับประคองชีวิตคู่ เฮาก็พลอยแสดงความยินดี อำนวยอวยพร แล้วก็เฮ็ดให้งานออกมาสมบูรณ์แบบ สวยงาม เหมาะสม และราบรื่น สุดท้ายนี้ครูนนท์ก็ขอขอบคุณเจ้าสาวที่เอิ้นใช้ไปดูแลงานมงคลในเทื่อนี้ ขออวยพรเป็นบทกลอนคือเก่าเช่นเดิมครับ จิตยาดา พิริยาพงษ์ มั่นคงจิต คู่ชีวิตเชื่อมศรัทธา วิวาห์ฉลอง ธงไทยสงฆ์ แสนวิไล ไซร้เกี่ยวดอง สมใจปอง นกและยู คู่มงคล